ރާކިން، ރޮށިފިހާ ކުއްޖާ. މަރިއްތަ ރޮއްޓަކާ އޯޑަރެއް ނުކުރާ. އިނގެޔޭ މަރިއްތާ. ރާކިން ދޯ އޯޑަރު ކުރީ؟ ރޮށި ހިފައިގެން ނޫނޭ އައީ. ރާކިންއާ އެއްކޮށް އައީ. އެހެންތަ؟ ދެން މަރިއްތަ މާބޮޑަށް ނުވިސްނާ އެކަމާ. ދޭ، ގޮސް އޮށޯވެލާ. އިނގޭ؟ ވަރަށް މަސައްކަތް ކޮށްފީމެއްނު މިއަދު. ނޯ؟ އެކަމް އަހަރެން ކުރަން ފެށި މަސައްކަތް ދޯ؟ އޯކޭ ވާނެ، ރާކިން ކޮށްލާނެ ދެން ހުރި ހުރިހާ ކަމެއް. އިނގޭ؟ ކުރީ ދުވަހު މިގެއަށް އައިމަ ނުވެސް ވެއްދި. އައިރާ އިނގޭ ރާކިން ބެލްކަނީގަ ބަލަން ހުރިކަން. މިހާރު އައިރާ ބޭނުން ކޮންމެ ދުވަހަކު، ބޭނުން ކޮންމެ ގަޑިއެއްގަ މިގެއަށް އާދެވޭނެ. އެ ކީއްވެ؟ އެ ދުވަހު މިގެއަށް ނުވައްދާ މިއަދު ތި ވެއްދީ އަސްލު ހަމްދާން ޖެލަސް ކުރުވަން ދޯ؟ އެހެންވެއެއްނު. ރާކިންއަށް އިނގޭ ހަމްދާނަކީ ގޯސް ކުއްޖެއްކަން. އެހެންވެ، އައިރާއަށް އެއްވެސް ގެއްލުމެއް ލިބެން ބޭނުން ނުވާތީވެ. އޯ. ރާކިން ހާދަ ރަނގަޅޭ އަސްލު. ތި ހަމަ ހަގީގަތަށް ބުނި އެއްޗެއްތަ؟ ކޮބާ ރާކިން މަންމަ؟ ތި ސުވާލު ޖަވާބު އަހަރެން އެއްވެސް މީހަކަށް ނުދެން. ދެން އައިރާ މިއަދު އެހީމަ ބުނެފާނަން. އެކަމް މީގެ ފަހުން ނޭހިއްޔާ ރަނގަޅު. އެންމެ ރަނގަޅު. އެންމެން ވެސް ބުނާނެ އަހަރެން ވާހަކަ ނުދައްކަނީ. އަހަރެން ހުންނަނީ މާ ބޮޑާވެފައި. ނޫން. އަހަރެން ވެސް މީހަކާ ވާހަކަ ދައްކަންވީ ކީއްވެ؟ މައިންބަފައިންގެ އަތްމައްޗަށް ﷲ އަމާނާތެއް ގޮތުގަ ދަރިން ދެއްވީމަ، އެމީހުން އެކަމުން ރެކޭއިރު، އެހެން މީހުންގެ ފަރާތުން އޮތީ ކޮން އުއްމީދެއް؟ ރާކިން، އެންމެންނަށް އެއްގޮތެއް ނުވާނެޔޭ. ރަނގަޅު ރަހުމަތްތެރިންނަކީ ދިރިއުޅުމަށް ވަރަށް މުހިއްމު ބައެއް. އެހެންނޫނަސް، އައިރާ މިހިރީނު ރާކިންއާއެކީ. މީގެ ކުރިން މި ވާހަކަތައް އަހަރެން މީހަކަށް ދުވަހަކުވެސް ކިޔައެއް ނުދެން. އެކަމަކު، އައިރާ ދިމާވި ފަހުން އަހަރެން މިހުންނަނީ އުފަލުން. ވަރަށް އުފަލުން. ދެން I don't know. އައިރާ އިނގޭ ރާކިން އުޅެނީ ވަރަށް ގިނަ ކަންތައްތައް ފޮރުވައިގެންކަން. But you can trust me. އައިރާ، އައިރާ ތީ މަށަށް ވަރަށް މުހިއްމު ކުއްޖެއް. މުޅި ދުނިޔެ އައިރާ ދެކޮޅުވިޔަސް ހުންނާނަން އައިރާ އެއްކޮށް. އަދިވެސް އެއްފަހަރު ބުނަން. ހަމްދާންގެ އަވައިގަ ނުޖެހޭ. ރާކިން ޕާސްޓުން އަރައިގަންނަން އައިރާ ހެލްޕް ވާނަން. I will always be right beside you. މި ހާދަ ރީތި ކުރެހުންތަކެކޭ. ތެންކް ޔޫ. ތީ ވަރަށް ދުވަހުގެ މަސައްކަތް. އެކަމް އައިރާ ހީކުރީ ނާހީއަކީ. ނާހީއަކީ ފްރެންޑެއް. އައިރާ ހިތުގައި އެއްޗެއް ބަލާލަންވެގެން ބޭނުންކުރި ޓްރިކެއް އެއީ. އެކަމް ތިހެނެއް ނަހަދާނެއްނު. އެ ކީއްވެ؟ ހަމަގައިމުވެސް ހަމްދާނު ގޮތަށް އޮޅުވައެއް ނުލަން. ރައްޓެހިކަމުގެ ގުޅުމުން ބޭރެއްވެސް ނުވަން. އެކަން އެނގޭނެ އޭނައަށްވެސް. އެހެންވީމަ ކޮބާ މައްސަލައެއް؟ އަހަރެން ހިތުގަ އަބަދުވެސް ވަނީ އެންމެ ކުއްޖެއްގެ ސޫރަ. އެ ކުއްޖާގެ ސޫރަ މިއަދާ ހަމަޔަށްވެސް ކުރަހަމުން މި އަންނަނީ. އެހެންތަ؟ މަރިއްތަ، އެއްޗެއް ކާން ހަދާބަ. އައިރާއަށް އައިސްކްރީމް ކޮޅެއް ނަގާދެއްޗޭ. ބަލަ މިއަދު ރޮއްޓެއް ނުގެނޭ. ކިހިނެއް ރޮށި ގެންނާނީ؟ ރޮށި ފެކްޓްރީ މިހިރީ މިގޭގަ. ޕިއްޒާ ގެނޭ. އައިމަ ގުޅާ އަހަރެން. މިއަންނަނީ ބޭރަށް ނުކުމެލާ. މިގަޑީވެސް ކިޔަވާ ކުދިން މި ފެންނަނީ. ރޭގަނޑުވެސް ކިޔަވާ ކުދިން. އަނެއްކާ ވަރަށް ހީވާ ގޮތްބާ؟ ކިޔަވާ ދީދީ މަގޭ ބޯ ގޯސްވީ ކަންނޭނގެ. ދާ ބަލާލަފަ. ކަލޭމެން ދެ ކުދިން މިގަޑީގަ މިތާ؟ ސޯވެސް ކޮންމެ ދުވަހު ފަތިހު އެ ދިމާލުން ތި އަންނަނީ. ގައިމު ސޯގެ ގެ ހުންނަނީ އެ ދިމާލަކު ނޫން. އެތާ އިން ކުކުޅު ކޮށްޓެއް ބަލާލަންށޭ ސާ ދިޔައީ. މިއަދު އިވެން ތިން ބިސް އަޅާ. ސޯ އެ ކޮރީގަނީ އެންމެ ތިން ކުކުޅުތޯ؟ އުހު، އެއް ކުކުޅު. ދޯ އެކަމަކު ދުވާލަކު ކުކުޅަކަށް އެޅޭނެ އެންމެ ބިހެއް ނޫންތޯ؟ ތީ ރާކިން ދޯ؟ ކުލާހުން އަޑެއް ނީވޭ. ދެން އެންމެ ސުވާލެއް ކުރިޔަސް ސަސްޕެންޑް. މީ ވަރަށް ތަފާތު މީހެކޭ ދޯ. ސަރ. ހަމްދާނު ކައެވެސް މިތާ. އެންމެން ދަތުރުވައި ދޯ؟ ކޮން އެންމެނެއް؟ ރާކިންނާ އައިރާވެސް އެބަތިބި އެތާ. ހަމްދާން ތީ އާއްމު އުސޫލުން ގަޑި ޖެހިގެން ދޯ ހަމަ. ދޭ، ދޭ. އެހެންވީމަ ރާކިންނާ އައިރާ ރޭއްސުރެ އެއްކޮށް. އައިރާ ގެއަށްވެސް ނުދަނީބާ؟ އައިރާ މަންމަ ދޯ؟ ހަމްދާން ދޯ؟ އައިރާ ކްލާސް ކުއްޖެއް. ކުރީރޭ ފިހާރައިން ދިމާވި ދޯ؟ ހަނދާން ކުރި. ކުރިޔާ ބިސްތައް ވެސް ތަޅަން ދިޔަ ދޯ؟ އެކަމާ އަޅާ ނުލާ. މި ހިސާބުގަނޑުގަ ކީއްކުރަނީ؟ ބައްޕަ ވަރަށް ފަހުން މި ހިސާބުން ފްލެޓެއް ގަނެގެން އުޅޭތީ މިކޮޅަށް ބަދަލުވެގެން މި އުޅެނީ. އެހެންވެ އަހަރުން ދިމާވަނީ. ކޮން ރަށެއް ކުއްޖެއް ހަމްދާން ތީ؟ މާލެ. މަންމަ މާލެ. ބައްޕަ އެ ފިޔޯރީ މީހެއް. ވަރަށް ކުޑައިރުއްސުރެ މިކޮޅަށް ބަދަލުވެގެން އުޅެނީ. އެއްމާމަ އައްޑޫ، އަނެއްމާމަ ކުޅުދުއްފުށި. އެހެންވީމަ ނޭނގެ ސީދާ ކޮން ހިސާބެއް. މީހަކު އަހައިފިޔާ ބުނަނީ ރާއްޖެއަށޭ ނިސްބަތްވަނީ. ތީ ވަރަށް ރަނގަޅު ޖަވާބެއް. މިހާރަކަށް އައިސް މާލެ ރާއްޖެތެރޭ ބަހުސް މިވަނީ މީހުންގެ މެދުގަ ބޮޑު އަރާރުމަކަށް ވެފަ. ދެން ދަނީ އިނގޭ. މީ ކޮން ކަމެއް؟ މީކީ ދެން އެހާ އަގުބޮޑު އެއްޗެއް ނޫނެއްނު. ހިތަށް އެރީ ގެނެސްދޭނީ. ހާދަ ރަނގަޅު. އަވަހަށް ވަދޭ. އައިރާވެސް މިހާރު އަންނަން އުޅޭނެ. އިށީނދެ. އައިރާ ދިޔަ ފިހާރައަށް ރޮށިތައް ޑްރޮޕް ކޮށްލަން ދޯ؟ އައިރާ ދިޔަ ކޮލެޖަށް. ބަހުގަ އަންނާތީ އެ ލަސްވަނީ. މިއަދު ތަންކޮޅެއް އަވަހަށް ކޮލެޖް ނިންމާލި. ސަރ ބަލިކޮށް އުޅޭތީވެ ކްލާސް އެހެން ދުވަހަކަށް ލަސް ކުރީ. އެހެންތަ؟ ކީއްވެބާއޭ ލަސްވަނީ އެހެން ވެއްޖެޔާ؟ އައިރާ މަންމަ ރުޅިނާންނަމަ ތި ވާހަކައެއް ބުނަން. ބުނެބަލަ. އައިރާ މިހާރު ވަރަށް ފަރުވާކުޑަ ވެއްޖެ ކްލާހުގަ. އެންމެ ފަހުން ހަވާލުކުރި ޕްރެޒެންޓޭޝަން ވެސް އަދި ސަރއާ ހަވާލެއް ނުކުރޭ. ކިރިޔާވެސް ވަގުތެއް ވާއިރަށް ރާކިން ކިޔާ މޮޔަ ސޮރެއް ގޮވައިގެން ބޭރުގަ އުޅެވޭތޯ ބަލަނީ. އަހަރެންވެސް ބޭނުމެއް ނޫން އައިރާ ކިޔެވުން ހަލާކުވެގެން ދާކަށް. އެހެންވެ މި ވާހަކަ މި ބުނީ. އެހެންތަ؟ އައިރާއަކީ މަންމަޔާ ހުރިހާ ވާހަކައެއް ޝެއާ ކުރާ ކުއްޖެއް. ކްލާހުގަ މޮޔަ ކުއްޖަކު އިންނަ ވާހަކައެއް ނުބުނޭ. އައިރާ މަންމަ އައިރާ ކައިރީ ނުބުނާތި މި ވާހަކަ. އިނގިއްޖެޔާ ރުޅި އަންނާނެ ކަންނޭނގެ. ދެން ކޮންމެސް ދުވަހަކު އިނގޭނެތާ. އެހެން ގޮސްލަނީ. ބަލަ، ބަލަ، މީނު ފައިސަލް، ފައިސަލް. ނޯތި ތިޔަ ބަލަ. މީ ކޮން ކަމެއް؟ އަޅާނުލާ. މިލޯ ކިހިނެއް ވަނީ؟ ރާކިން ތީ އަސްލު ވަރަށް ގޯސް ކަމެއް. އައިރާ ވަރަށް ފޫހިވޭ ތި ކަހަލަ ކަންތައް ކުރާ މީހުން ދެކެ. ދެން އަޅާ ނުލާބަލަ. ނޫން ރާކިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް އިންސާނަކަށް އެ އިންސާނަކަށް ނޫފުލެވޭވަރުގެ ބުރައެއް ނުޖައްސަވާނެ. އަހަރެމެންގެ ހަށިގަނޑަކީ އެކަލާނގެ އަމާނާތެއް. ދެރަވާ ކޮންމެ ފަހަރަކު އަމިއްލަ ނަފްސަށް އަނިޔާ ދޭކަށް ނުވާނެއެއްނު. އެ ވަރަށް ބޮޑު ފާފައެއް. އައިރާއަކަށް ނޭނގޭނެ މައިންބަފައިންގެ އަޅާލުން ނުލިބި ގޭން ބޭރު މީހެއްގެ އެހީގަ ބޮޑުވާ ކުދިންގެ ހާލު. ނޯ. އައިރާއަށް އެނގޭ. މައިންބަފައިންގެ ލޯބިން މަހުރޫމް ވީމަ ވާ ދެރަ އައިރާއަށްވުރެ ރަނގަޅަށް އެނގޭނެ މީހަކު ނުހުންނާނެ. އަހަރެމެންނަށް އޮތީ ކެތްތެރިވުން. އުއްމީދާއެކު ދިރިއުޅުން. މާދަމާ ހެޔޮގޮތެއް ވާނެ ކަމަށް ގަބޫލުކޮށްގެން އުޅުން. ދެން އެކަމު ތިކަހަލަ ކަމެއް ނުކުރައްޗޭ. ދުވަހަކުވެސް ނުކުރާނަން. ދެން އަޅުވާ ކޮންމެސް އެއްޗެއް ބަލަން. ކޮންތާކުން ތިއައީ؟ ހާދަ ލަސްވީ. ކޮލެޖްގައެއްނު. ކިހިނެއްވީ؟ ދޮގު. އައިރާ އުޅޭގޮތް މަންމައަށް ވެސް އެނގެޔޭ. އައިރާ ކުދިންނާއެކު މަޖާކުރަން އުޅޭ ވާހަކަ މަގުމަތި މީހުންނަށް ފެނިގެން އައިސް މަންމަ ގާތުގަ ވެސް ދައްކައޭ. ތީތަ އައިރާއަށް އުޅެން ފެނުނު ގޮތަކީ؟ މަންމަ ކައިރީގަ ކާކު ބުނީ ކޮލެޖް ކެންސަލްވި ވާހަކަ؟ ކޮންމެ މީހަކު ބުންޏަސް ވަރިހަމައެއްނު. އައިރާ މިހާރު ތި އުޅެވެނީކީ ރަނގަޅަކަށް ނޫނޭ. އެކަން އެނގޭތަ؟ މީގެ ފަހުން ކޮލެޖު ފިޔަވާ އެއްވެސް ތާކަށް ނުދެވޭނެ. ރޮށި ޑެލިވަރީ ކުރަން ވެސް ދާނީ އަހަރެން. ހާޓެއް. ތިން އަޅާ. އަހަރެން ހީކުރީ ރާކިން ނާންނާނެ ކަމަށް. މި އައީ. އައިރާ، ތި ގުޅާބެ އައިރާ، އަހަރެންނަކަށް ހަމަވޭނު. އާ، ދޭބަ ފޯން. ކޮބާތަ އޭނަ؟ ހަލޯ. އެންމެން މިއޮން ހަމަވީ. ކޮބާތަ އައިރާ؟ ކިހިނެއްތަ ދާނީ؟ އެއްތާކަސް ދާން މަންމަ ގަބޫލެއް ނޫން. ރޮށިލާން ވެސް ދާނީ މަންމަ. ކޮންމެސް މީހަކު އެބަ ގޭތެރެ ޖައްސާ އިނގޭ. ކޮބާ މަންމަ މިހާރު؟ މިގަޑީގަ މަންމަ ޑިއުޓީގައި ވީ. އެހެންވިއްޔާ އާދޭ. މަންމަ ގެޔަށް ދިއުމުން ކުރިން އައިރާ ގެޔަށް ދެވޭނެއްނު. އާ، އެބަ ބަލަން ދެވޭތޯ އިނގޭ. އަވަހަށް އާދޭ. ހިނގާބަ މޫދަށް ދާން. އާހި ގޮސް އަހަރެން ނޫން. އޭ، ދަތުރު މަޖައެއް ނުވާނެ ނޫރު ޓީޗަރ ނެތިޔާ. ގުޅާބަ ފައިހާ. އައިރާ ކީކޭތަ ބުނީ؟ ތިއުޅެނީ ކޮންމެ ނޫރު ސާގެ ހަބަރެއް ބަލާކަށް. މާ ނޫން ކަމެއް ހެދޭނެ ކަމެއް ނޭނގެ. އަސްލުވެސް ނޫރު ސާ ވަރަށް މަޖާވާނެ. ހަމްދާން ގުޅާބަ ނޫރު ސާޔަށް. އައިރާ ބުނި ނާދެވޭނެޔޯ. ރާކިން، ދެން ގެޔަށް ދޭ. އައިރާގެ ނާދެވޭނެ. ކީއްވެ އެންމެ މޫދަށް ނޭރި ތި ތިބީ؟ ހިނގާ މޫދަށް ދާން. އަހަރެން ނަންދެ މަޑުކޮށްގެން އަހަރު މި ތިބީ. ހިނގާ ބައެއް ފާހަނަ ގޮސްލާފަ އަންނަން. އޭ ފައި، މަށަށް ހީވަނީ މި ހަމްދާނެ މަންމަ ކައިރި ފާޑު ފާޑު ވާހަކަ ދައްކަނީ. އާ، އޭނަ ނޫން މީހަކަށް ވާނެތަ؟ އެތާ އިނދެ ވަރަށް ވައްބޯން ޖެހޭ ދެންމެ ރާކިންނަށް. ބަލައްޗޭ، މި ހަމްދާން ރަނގަޅަށް ވެސް ރޮއްވާލާނަން މިފަހަރު. އޭ، އައިރާތަ ތިހެން ތިބުނަނީ؟ ހާދަ ހީނުވޭ އެކަމު. ނޫން، އަސްލު ވާހަކައެކޭ، ބަލައްޗޭ އިނގޭ. މަންމަ ޑިއުޓީއަކަށް ނުދަންތަ؟ އާ. މަންމަ ދިޔައީ ފިހާރައަށް. އައިރާ ހީކުރީ މަންމަ ދިޔައީ ޑިއުޓީއަށޭ. އެހެންވެ ދޯ ނުބުނެ ބޭރަށް ގޮސް ތިއައީ. އަޅެ ބޭރަށް ދިޔުމަކުން ކޮބާތަ މައްސަލައަކީ؟ ދެން މީ ކޮން ކަމެއް؟ ބަލާ އުޅެފަ ހުރި ވައްތަރު. އައިރާ ލަދެއް ނުގަނޭތަ؟ މަންމަ ކިހާ ވަރަކަށްތަ މި ބުނަނީ ވިޔާނުދާ ކުދިންނާއެކު ނޫޅޭށޭ؟ ބައްޕައަކާ ނުލާ އިތުރު މީހެއްގެ އެހީތެރިކަމަކާ ނުލާ ހާދަ ބުރަކޮށް މަސައްކަތްކޮށްގެންނޭ އައިރާ ބަލާ ބޮޑުކުރީމީ. ދެން ކީއްވެތަ އައިރާ މަންމަގެ ބަސް ނޭހިގެން ތިއުޅެނީ؟ އައިރާ އެނގޭ ތި ފޮޓޯތައް މަންމައަށް ފޮނުވީ ހަމްދާންކަން. އޭނަ ފޮޓޯ ނަގާފަ ހުރި ގޮތުން މާނަ ބަދަލުވެފައި ހުރޭ. މަންމައަށް ހަމްދާން މާ ރަނގަޅު މީހަކަށް ދެން ވިޔަސް. ހެވޭ. އަދިވެސް ފޮޓޯ ނެގި މީހާ ދޯ ގޯސްވީ. ގެނޭ ފޯނު. މަންމަ، އެކަމް. ދެންނާށޭ. މީގެ ފަހުން އެއްތާކަށްވެސް ނުދެވޭނެ. ކޮލެޖަކަށްވެސް ނުދެވޭނެ. މަރިތަ މަޑުކުރޭ. އެވާނެ ރޮށި ޑެލިވަރީ ކުރާ ކުއްޖާ. މަންމަ. ދަރިފުޅާ. ސަޖްމާ، ދަތުރު ކިހިނެއް؟ ރަނގަޅު. އެކަ ސައިވެސް ނުބޮއެތަ ތިދަނީ؟ މަރިތަ ސައިބޯލަން. މަރިތަ. ރާކިން ހާދަ ހިތްހަމަ ނުޖެހިގެންނޭ ދިޔައީ. މަރިތަ އޭނަ ރަނގަޅު އާދަތައް ކިޔައެއް ނުދެންތަ؟ ސަޖްމާ، މިހާރު އޭނަ އެހެރީ ބޮޑުވެފައޭ. އޭނައަށްވެސް އެނގޭ ރަނގަޅާ ނުބައި. ކޮބާތަ ޝާން؟ ބޭރަށް ދިޔަ. އަހަރެން މިއަންނަނީ ރީތިވެލައިގެން. މަރިތަ އަންނަ ސައި ހަދާދޭ އިނގޭ. ކޮބާތަ މިހާރު އައިރާ؟ އައިރާ ކީއްވެ ކްލާހަށް ނާންނަނީ؟ އައިރާ ދެން ނާންނާނެ. ކީއްވެ؟ ހަމްދާނަށް ހާދަ އެނގޭ ދޯ؟ އައިރާ މަންމަ ގުޅި. މި ސެމިސްޓަރ ކޮންޓިނިއު ނުކުރާނެ. ރަށަށް ބަދަލުވަނީ. ރާކިން، ރީއްޗަށް ކިޔަވަމުން ދިޔަ ކުއްޖެއް ކިޔެވުން ތި ހަލާކުކޮށްލީ. ހިތްހަމަ ޖެހިއްޖެތަ؟ މަށެއް ނޫން. މި ހުރިހާ ކަމެއް ކުރަނީ ހަމްދާން. ހަމްދާނަށް މީގެ ހިތް އެދި ކޮންމެސް ދުވަހު ފެންނާނެ. ރާކިން، އަހަރެން ދާނަން އައިރާމެންގެއަށް ވީގޮތެއް ބަލާލަން. ޚަބަރެއް ވާނަން. ޕްލީޒް، އަހަރެން ވަރަށް ކަންބޮޑުވޭ. ކޮލެޖަށް ނުފޮނުވީމަ ހާޒިރީއެއް ނުލިބޭނެ. އޭރަށް ޓެސްޓެއް ވެސް ނުލިބޭނެ. ކީއްކުރަން އައިރާ ހަދާ ޓެސްޓެއް؟ ކިޔަވާނެ ކަމެއް ނެތޭ ދެނެއް. މަންމަ ކީއްވެ ތިހާ ރުޅި ތި އަންނަނީ؟ ކޮލެޖަށް ފޮނުވަނީ ކިޔަވަން. ފިރިހެން ކުދިންނާ ރައްޓެހިވާކަށެއް ނޫން. ތިޔަ ކަމެއްގެ ސަބަބުން މަންމަގެ ދިރިއުޅުން ހަލާކުވީ. އައިރާއަށް އެހެން ވާކަށް މަންމަ ބޭނުމެއް ނޫނޭ. މާލެއަށް ބޭނުން މި ހިސާބުން ނިމުނީ. މާލޭގަ މި ހުންނަނީ އައިރާ ރަނގަޅު ތައުލީމެއް ދީ މޮޅު ކުއްޖަކަށް ހަދަން. ރަށަށް ދާން ތައްޔާރުވޭ. މަންމައަކަށް އެގޮތަކަށް ނުނިންމޭނެ. އެއީ ކީއްވެ؟ އަހަރެން އައިރާ ވިހެއީ. އައިރާ ބެލީ. އައިރާ ކިޔަވާދިނީ. ދެން ކީއްވެ އަހަރެން ބުނާ ގޮތް ނެހެދެންވީ؟ މީ އައިރާގެ ވެސް ދިރިއުޅުމެއް. އަހަންނަށް އޮންނަންވާނެ ދޯ ކަންތައްތައް ނިންމުމުގެ ހައްގެއް. އައިރާ ހަމަ ރަނގަޅަށްވެސް ބޮޑުވެއްޖެ. ދެން އަވަހަށް މީހަކާ އިންނަން އުޅޭ. އޭރުން މަންމަ ނުހުންނާނެ މި ހުރިހާ ވާހަކައެއް ދައްކާކަށް. ކައިވެނި ކުރިންޏާ ބައްޕަގެ ވަލީ ބޭނުންވާނެ. ކޮބާ ބައްޕަ؟ އަހަރެންގެ ބައްޕައަކީ ކާކުހޭ؟ އައިރާ މިއަދު ތި ސާބިތު ކޮށްދިނީ އައިރާ ތީ ހަމަ އެ ނުލަފާ މީހާގެ ދަރިކަން. އަހަރެން މި އަހަނީ އަހަރެންގެ ބައްޕައަކީ ކާކުހޭ؟ މަންމަ ނުކެރެނީ ދޯ ބުނަން. އައިރާގެ ބައްޕައެއް ނުހުރޭ. އައިރާ ތީ ބައްޕަ ނެތް ކުއްޖެއް. ދޮގު. ހުސް ދޮގު. އައިރާ ގަބޫލެއް ނުކުރާނަން. ދަރިފުޅާ، އަދި ކާން. މަންމަ ތީ ދުވަހަކުވެސް ރާކިންއާ އެއްކޮށް ކޭ މީހެއް ނޫން. ދަރިފުޅާ، ކީއްވެތަ އަބަދު ރުޅިއައިއްސަ ތި ހުންނަނީ؟ މަރިއްތާ، މަންމަ ކައިރި ބުނޭ ކާށޭ، މަށެއް ނުކާނަން. އަހަރެން ގެޔަށް އައިއިރު ޝާމްއެއް ގެޔަކު ނެތް. ރާކިންއެއް އަހަރެން ދެކޭކަށް ބޭނުމެއް ނުވޭ. މިގެއަށް އަޅެ ކިހިނެއްތަ ވެފަ މި އޮންނަނީ؟ މިގެއަށް؟ މީ މަޔަކު ދަރިޔަކު ލިބުނީމަ އެމީހާގެ ވާޖިބުތައް ހަނދާން ނައްތާލާފަ ގޮސް އަމިއްލަ ދިރިއުޅުމެއް އުޅުމެއް ވާނެ ހައްޖެއް ތަނެއް. މިގޭގަ ރާކިންއަށް މަދު އެއްކަމެއް ވެސް ނޯންނާނެ. އާ، މައެއްގެ ލޯތްބާ ވަގުތާ އަޅާލުމާ އޯގާތެރިކަން ފިޔަވާ. ޝާމް އަދިވެސް ތި ކުށްވެރި ކުރަނީ މަތަ؟ ހުއްޓާލާ! މަންމަ އައިސްޔާ މިގޭގެ ހިމޭންކަން ގެއްލުވާލާނެ. އައިރާ؟ އައިރާ ހާދަ އެކަނިވެފަ ތީނދީ. ކޮބާ ރާކިން؟ ސާވެސް ތިއުޅެނީ އެކަންޏެއްނު. ރޭގެ ކުކުޅުކޮށީގެ ހާލަކީ ކޮބާ؟ ކުކުޅުކޮށީގެ ހާލެއް އަދި ނެތް. އެކަމް ވަރަށް އަވަހަށް އެބަ ޖެހޭ އެއަށް ހާލެއް ހޯދާފަ ދާން. ސާ ދަނީ. ސާ، ފޭސްބުކްއަށް ޖަހާލަންވީނު ސްޓޭޓަސްއެއް. އޭރަށް ބައިވަރު އޯޑަރުތައް ލިބޭނެޔޭ. އައިރާ އޯކޭތަ ސާ އިށީނދެލިޔަސް؟ އައިރާ އަސްލު ކޮން ރަށެއްތަ؟ މާލެ. ކިހިނެއް ވީ ސާ؟ ކަމެއް ނުވޭ. ދަންނަ މީހަކާ ވައްތަރުވާތީވެ. އައިރާ ބައްޕަ ވެސް މަންމަ ވެސް މާލެތަ؟ ސާ ތީ ވަރަށް ޕްރައިވެޓް ސުވާލުތަކެއް. އެކަމް އައިރާގެ މައުލޫމާތު ހޯދަން ސާ ޝައުގުވެރިވީމަ އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެކަމް އައިރާއަކަށް އެ ހިތްވަރެއް ނެތް ތި ސުވާލުތަކަށް ޖަވާބު ދޭކަށް. އައިރާގެ މައުލޫމާތު ހޯދާލަން ބޭނުންވެފަ ހުރިވަރުން ހަމަ އަހާލެވުނީ. ދަނީ ސާ. ކޮން އިރެއް މަންމަ އައިރާ ހޯދާތާ؟ އައިރާ ތިހެން ވާނެތީ އެ މަންމަ އޭރުވެސް ބުނާނެ ބައްޕަގެ ވާހަކަ ނާހާށޭ. މަންމަ ކުރިން އެ ވާހަކަތައް ކިޔާދިންނަމަ މިހެނެއް ނުވާނެ ދޯ؟ އެއީކީ މަންމައަށް ދައްކަން އެހާ ފަސޭހަ ވާހަކަތަކެއް ނޫނޭ ދަރިފުޅާ. ދަރިފުޅުގެ ބައްޕައާ މަންމަ ދިމާވީ ރަށު ސްކޫލުގަ އުޅުނު ދުވަސްވަރު. ބައްޕައަކީ ސަރުކާރު މަސައްކަތެއްގަ ރަށަށް މަސައްކަތުގަ ދެމީހުން ކުރެ އެކަކު. އެމީހުން ތިބީ މަންމަމެން ގޭގަ. ދަރިފުޅުގެ ބައްޕަ ދެކެ މަންމައަށް ވަރަށް ލޯބިވެވުނު. މައިންބަފައިންގެ ބަސް ނާހާ ހަޑިކޮށް މަންމައަށް އުޅެވުނީ. ދަރިފުޅުގެ މާމަ އޭރުވެސް ބުނި، ދަރިފުޅުގެ ބައްޕަ މާލެ ދެވުނީމަ ދެން އަނބުރާ ނާންނާނޭ. ކަންތައް ވީވެސް އެހެން. ދަރިފުޅަށް މަންމަ ބަނޑުބޮޑުއިރު، ރަށު މީހެއްގެ ފަރާތުން ހަބަރެއް ނުވާތާ، ރައްޓެއްސެއްގެ ފަރާތުން ވެސް މަންމައަކަށް އޭނަގެ ހަބަރެއް ނުވޭ. މަންމައަށް ތިވާހަކަ ކުރިން ވެސް ކިޔާދެވުނީއްސެއްނު. އޭރުން އައިރާ އުޅޭނެ ބައްޕަ ހޯދަން. އައިރާ ލިބުމާއެކު މަންމަ އެކަން ހުއްޓާލައިފި. ފަހުން މީހަކު އޭނަގެ ވާހަކަ ދެއްކިޔަސް މަންމަ އަޑެއްވެސް ނާހާ. އޭނަ ކޮބާތޯ ވެސް ނުބަލާ. އެއީ ހަޔާތުގެ ސޮފުހާތައް ދެން އަލުން ހުޅުވަން މަންމަ ބޭނުން ނުވާތީވެ. މަންމަޔަށް މީހުން ކުރި ފުރައްސާރަ ދަރިފުޅަށް ކުރާތަން ބަލާކަށް މީހަކަށް ކުޅަދާނައެއް ނުވާނެ. ސޮރީ މަންމާ. އައިރާއަށް އަސްލު ނުވިސްނުނީ. މަންމަ ދަރިފުޅަށް ދުނިޔޭގެ ހުރިހާ އުފަލެއް ހޯދަދޭން ބޭނުން. މަންމަގެ ބަސް އަހައިގެން އަވަހަށް ގެޔަށް ހިނގާ. މި ހާދިސާ ހަނދާން ނައްތާލާ. މަންމަ ވެސް އެކަން ހަނދާން ނައްތާލަން ވަރަށް މަސައްކަތް ކުރޭ. ވަރަށް ހިތްވަރުދޭ. އެ ހާދިސާގެ ސަބަބުން ދިރިއުޅުން ހުއްޓިފަ އޮންނާކަށް މަންމަ ބޭނުމެއް ނޫން. ހިނގާ ދާން އަވަހަށް. ރާކިން، ކުލާސް ކުދި ބަޔަކު ރާކިންއަށް ގޮވާލަން އައިސް އެބަތިބި. އާދެ. ރާކިން އޯކޭތަ؟ އަޅެ ނަސީބެއްނު ދެރަގޮތެއް ނުވިކަން. މީ މާ ދެރަގޮތެއް. މިހާރު ނުވެސް ހިނގޭނެ. އައިރާ ނާދޯ ގޮވާލާކަށް ވެސް. އައިރާ ދެން ނާންނާނެ. ހަމްދާނަށް ހާދަ އެނގޭ ދޯ؟ އާ، މަށަށް އެނގޭ. މަ އެނގޭތީވެ މި ބުނީ. ފައިހާ ދެން ބަލަން ހުރޭ. އަހަރެން ދާނަން މާދަން އައިރާ ކާރިއަށް. އޭނަ ކޮބާތޯ ބަލާލަން. މަވެސް ދާނަން. ކޮލެޖް ނިންމާފަ މި މާލެ. އަދި މިރޭ އަންނާނެ އިނގޭ ފަހުން. ދަނީ. އަހަރެން އައިރާ ކައިވެނި ކުރަން. ރާކިން ޗޭން ހަމަ ތިހެން ބަލަން އިންނަ. އައިރާ ނުވާނެ ހަމްދާން ދެކެ ލޯބި. ތީ މަށަށް މައްސަލައެއް ނޫނޭ. ތި ދެމީހުން ކޮން ސިއްރު ވާހަކައެއް ތި ދައްކަނީ؟ ބުނެލާން އުޅެބަ ދޯ ނާހި. ނާހި، އަންނަ ހަފްތާ ފިލްމަށް ދާން ރެޑީވޭ. އެހާތަނަށް ފައިސް ރަނގަޅުވާނެ ކަންނޭނގެ. ފައިހާ ވެސް ގޮވައިގެން ދާންވާނެ. އެންމެންގެ ޓިކެޓް އަހަރެން ސްޕޮންސަރ. ހަމްދާ ނުލާ. އޭނަ ނުދާނެ އައިރާ ނުދަންޏާ. އައިރާ ގޮވައިގެން އަހަރެން ދާނަން. އަހަ، ފައިހާ ހަމްދާން ދެކުދިން ކޮން ދަތުރެއް؟ އައިރާ ކްލާހަށް ނުދާތީ ކޮބާތޯ ބަލާލަން ވެގެން. އައިރާ ދެން ކްލާހަކަށް ނުދާނެ. ދޯ އައިރާ؟ ދެން މި ދެކުދިންނަށް ޖޫސް ތައްޓެއް ހަދާލަމާ. ގޭގަ ޖޫސް ހުރީ ހުސްވެފަ. މިއިންނަނީ ގަނެގެން. އާ، ދޭ ގަނެގެން. ހަމްދާން އިށީނދެ. ހަމްދާން އުޅެނީ ވަޒީފާއެއްގަތަ؟ ވަޒީފާއަކަށް ނުދިޔަސް ބައްޕަ ވިޔަފާރީގެ އެހީވަން. މި ކިޔަވަނީވެސް އެ ދާއިރާއިން ކުރިއަށް ދާން ވެގެން. ބައްޕަ ގަބޫލެއް ނޫން އެހެން ވަޒީފާއަކަށް ދާކަށް. ތީ ވަރަށް ރަނގަޅު ގޮތެއް. މި ޒަމާނުގަ އާއިލާއެއް ބެލެހެއްޓޭނީ އަމިއްލަ ވިޔަފާރިއެއް ވެސް އޮވެގެން. ހަމައެކަނި ވަޒީފާއަކަށް ގޮސް ރޮށި ނުފިހެ އަހަރެމެންނަކަށް ވެސް ނުވޭ. އަހަރެން ބޭނުން އައިރާއަށް އެހީވާން. އަހަރެން ބޭނުން އައިރާ މަށާ އިންނަން. މި ޒަމާނުގެ ކުދިން މި އުޅޭހެން ރައްޓެހިވެގެން އުޅޭކަށް ބައްޕަމެން ވެސް ގަބޫލެއް ނުވާނެ. ތި ހުންނަނީ ވަރަށް ބޮޑެތި ކަންތައްތައް. އައިރާ މަންމަ ނުގަބޫލިއްޔާ މި އަހަރެން ނުދައްކާ ވާހަކައެއް. ދެން އަހަރެން ގޮސްލަނީ. ހަމްދާން އިށީނދެ. ޖޫސް ބޮއެގެން ދާންވާނެ. ރާކިން ކީއްވެ ކުރީދުވަހު އައިރާ ގޮވައިގެން ކާރުގަ ދިޔައީ؟ ކީއްވެ ކުއްލިއަކަށް ތިހެން ތިއެހީ؟ މި ބާވާލަދީ. އައިރާ އެކަނިތަ ކުރަހަނީ؟ އަހަރެން ވެސް ކުރަހާލަދީބަލަ. ދެން މިގަޑިއަކު ނުވާނެ. އެހެން ދުވަހަކުން ކުރަހާލަދޭނެ އިނގޭ. ނާއި، ކޮންއިރަކު އައީ؟ އިރުކޮޅެއް ވެއްޖެ. ހިތަށް އެރީ ކްލާސް ނިންމާފަ ދަމުން ރާކިންގެ ހާލު ބަލާލާފައޭ ދާނީ. ދަރިފުޅާ، ބޭސް ކައިފިންތަ؟ ނާހި، އަހަރެން ވަރަށް ނިދާލަން. ދަމުން ލައިޓް ނިވާލަދެއްޗޭ. ދަނީ އިނގޭ.